ދިވެހިރާއްޖެއަކީ ގުދުރަތީ ޚާއްޞަ ސިފަތަކަކާއެކު އާދަޔާ ޚިލާފު ހިތްގައިމުކަމަކާ ރީތިކަމެއް ލިބިފައިވާ ޖަޒީރާ ޤައުމެއް. ހަމައެއާއެކު ރާއްޖޭގެ ވެއްޓަކީ ނުހަނު ނާޒުކު ސިފަތަކެއް ލިބިފައިވާ ވެއްޓެއްވެސްމެ. އެ ނާޒުކުކަމާ އެކުވެސް އިލާހީ ރައްކާތެރިކަން މި ޤައުމަށް ލިބިފައިވާކަމީ ދިވެހިންނަށް ލިބިފައިވާ ނުހަނު މަތިވެރި ނިޢުމަތެއް. ރާއްޖޭގެ ބިމުގެ ސަތަހައިގެ އުސްމިން އެވްރެޖްކޮށް ކަނޑުގެ ލޮނުގަނޑަށްވުރެ 4 ފޫޓު އުސްކޮށް ހުރުމާއެކު، ފަސްގަނޑު އެންމެ އުސް ހިސާބުގަ ހުންނަނީ ގާތްގަނޑަކަށް 7 ފޫޓު. މިއާއެކު މުޅި ދުނިޔެއަށް ބަލާއިރުވެސް ރާއްޖެ ފާހަގަވެފަވަނީ އެންމެ ބިން ތިރި އެއް ޤައުމުގެ ގޮތުގަ. ކަމުގެ ނާޒުކުކަމަށް ބަލާއިރު، މިއީ ވަށައިގެންވާ މި މާސިންގާ ކަނޑާ އަޅާ ބަލާއިރު ނުރައްކާ ބޮޑު ކަމެއް. އެހެން ނަމަވެސް، މާތް ﷲ ގެ ތަނަވަސް ރަޙްމަތުން މި ޤައުމަށް ގުދުރަތީ މުސީބާތްތައް ކުރިމަތިވާ މިންވަރު ނިސްބަތުން މަދުކަމީ އަޅުގަނޑުމެން ޝުކުރުވެރިވާން ޖެހޭ ކަމެއް. އިތާ މުތްތަކެއް ފަދަ މި ޤައުމު ލައްވާފަވަނީ ދުނިޔޭގެ އުތުރާ ދެކުނު ބިތް ވަކިކޮށްދޭ މައި ރޮނގު ނުވަތަ އީކުއޭޓަރގެ މަތީގަ. އެހެންކަމުން ގުދުރަތީ ކާރިސާތަކާ ދުނިޔޭގެ އެހެން ބައްރުތަކުގަ ތަޖުރިބާކުރާ ގަދަ ވައިގެ ނުރައްކާ މި ސަރަހައްދުގެ ޤައުމުތަކަށް ކުރިމަތިވުމަކީ ވަރަށް ނާދިރު ކަމެއް. މި ދެންނެވި ހާލަތަށް މޫސުމީ ތަޖުރިބާކާރުންނާ ސައިންސްވެރިން ކިޔުއްވަނީ ކޮރިއޯލިސް އިފެކްޓް. އެހެން ނަމަވެސް، މޫސުމީ ބަދަލުތަކަކީ މިއަދު ޤަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. ހަމައެއާއެކު، ގުދުރަތީ ކާރިސާތައް އިތުރުވުމުގެ ކަންބޮޑުވުން ސައިންސްވެރިން ދަނީ ފާޅުކުރައްވަމުން. މިކަމުގަ ކުޑަ ޤައުމެއް، ބޮޑު ޤައުމެއް އިސްތިސްނާވުމެއް ނެތްކަން ފަހަކަށް އައިސް ހިނގާ ހާދިސާތަކުން ހާމަވޭ. ދިވެހިން އާއްމުކޮށް ތަޖުރިބާކުރާ ހުޅަނގު މޫސުމުގެ ވިއްސާރާގެ ބޯކޮށް ވާރޭ ވެހުމާ، ވައިގަދަވެ ކަނޑުތައް ގަދަވުމާ، އުދައެރުމުގެ ކަންކަން ދޭތެރެ ދޭތެރެއިން ފާހަގަވޭ. އުދައެރުމާ ބޮޑު ރާޅު އެރުންފަދަ ކަންކަން ދިވެހިން ތަޖުރިބާކޮށްފަ ވީނަމަވެސް، އެ ކަންކަން މުޅި ރާއްޖޭން އެއްފަހަރާ މީގެ ކުރިން ކުރިމަތިވެފައެއް ނުވޭ. 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 26 ވަނަ ދުވަހަކީ، އޭގެ ކުރިން ދިވެހިން ދެކެފަ ނުވާފަދަ ބޮޑު އަދި ބިރުވެރިކަމުން ފުރިގެންވާ ރާޅެއް މުޅި ދިވެހި ޤައުމަށް އެރި ދުވަހެއް. ސުނާމީގެ ނަމުން ނަންދީފައިވާ ރާޅުގެ އަސަރު ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ނުވަ ރަށެއް ފިޔަވާ އެހެން ހުރިހާ ރަށަކަށް ވަނީ ކޮށްފަ. އޭގެ ސަބަބުން ރާއްޖޭގެ ކުރިއެރުމާ ތަރައްގީ އެތައް އަހަރެއް ފަހަތަށް ޖެހިގެން ދިޔަ. 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 26 ވަނަ ދުވަހުގެ ހެނދުނު 9:23ގަ ރާއްޖެއަށް ކުރިމަތިވި ސުނާމީ ކާރިސާއަކީ މިހާތަނަށް ދިވެހިރާއްޖެ ދުށް މިފަދަ އެންމެ ހިތާމަވެރި ހާދިސާ. މި ކާރިސާގަ ރާއްޖޭގެ ހަތަރު ރަށް އެއްގޮތަކަށްވެސް ބޭނުން ނުކުރެވޭ ވަރަށް ހަލާކުވެފަވޭ. އެއީ ރ. ކަނދޮޅުދޫއާ، ތ. ވިލުފުއްޓާ، ދ. ގެމެންދޫ އަދި މ. މަޑިފުށި. އަދި މީގެ އިތުރުންވެސް 23 ރަށަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވަނީ ލިބިފަ. މި ހިތާމަވެރި ހާދިސާގަ ރާއްޖޭން 82 މީހަކު ވަނީ އަޅުގަނޑުމެނާ އަބަދުގެ އަބަދަށް ވަކިވެފަ. އޭގެ ތެރޭގަ ކުޑަކުދިންނާ އެކި އުމުރުފުރާތަކުގެ އަންހެނުންނާ ފިރިހެނުން ހިމެނޭ. އަދި މި ހާދިސާގަ ވީނުވީއެއް ނޭނގި 26 މީހަކު ވަނީ ގެއްލިފަ. އެއީ އެތައް އާއިލާތަކުގެ ލޮބުވެތި މެމްބަރުންގެ ކުއްލި ވަކިވެދިޔުން. މުޅި ހަޔާތުގަ ކުރި ބުރަ މަސައްކަތުން ނަގާ ކޮޅަށްޖެހި ދިރިއުޅުން މަދު ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެއްލިގެން ދިޔުން. މިއީ ތިމާމެންގެ ފަހު ވަގުތޭ ހީވި މީހުނާ، ދެން އަނބުރާ ދުނިޔެމަތިން އަމާން ދުވަހެއް ފެންނާނެ ބާއޭ ހިތަށް އެރި މީހުނާ، އެ މަންޒަރާ އެ ބިރުވެރިކަން އަމިއްލައަށް އިޙްސާސް ކުރެވުނު މީހުން މިއަދުވެސް އަޅުގަނޑުމެންނާ އެކު އެބަތިބި. އަމިއްލަ ފަސްގަނޑު ދޫކޮށް، ބީރައްޓެހި ފަސްގަނޑަކަށް ހިޖުރަކުރި އެތައް ބަޔަކު އެބަތިބި. އަމިއްލަ ލޯ ކުރިމަތީ އާއިލާގެ މެމްބަރުން އެ ބިޔަ ރާޅުގެ ތެރެއަށް ގެއްލިދިޔަ މަންޒަރު ފެނުނު މީހުނާ، އަމިއްލަ ގެދޮރު ރާޅުގެ ތެރެއަށް ޣަރަގުވެގެން ދިޔަ މަންޒަރު ފެނުނު މީހުން އެ ހަނދާންތައް އާކޮށް މިއަދުވެސް ހިތާމަކުރޭ. މި ހާދިސާގަ ގެއްލުން ލިބުނު ފަރާތްތަކަށް ދިވެހި ލޮބުވެތި ރައްޔިތުން އެދުވަހު ވެދެއްވި އެހީތެރިކަމާ ދެއްވި އެއްބާރުލުމަކީ ފަހުގެ ތާރީހުގަ ދުވަހަކުވެސް އަޅުގަނޑުމެންނަށް ފެނިފަ ނުވާފަދަ އެކުވެރިކަމަކާ އެއްބާރުލުމެއް. ސުނާމީ ކާރިސާއަށް މިއަހަރު ފުރެނީ 20 އަހަރު. މީގެ 20 އަހަރު ކުރިން މި ދުވަހު ދިވެހިން ކުރި ހިތި ތަޖްރިބާ އެ ދުވަހު ލޮލުން ފެނުނު މީހުންގެ ލެންސުން ބަލާއިރު، އެކަން ތަޖްރިބާ ނުކުރާ އަދުގެ ޖީލަށް އެންމެ ރަނގަޅަށް ފަހުމު ނުވެދާނެ. ކަލަންޑަރުގަ ދިވެހިންގެ އެއްބައިވަންތަކަމުގެ ދުވަސް ޖަހައިގެން، ރަސްމީ ސިފައެއްގަ މި ދުވަސް ފާހަގަކުރަނީ، ހަމައެކަނި ބިޔަ ރާޅެއް އަރައިގެން ޤައުމަށް ލިބުނު ގެއްލުން ހަނދާން ކުރާކަށް ނޫން. އަދި އެ ދުވަހު ފެނުނު އެއްބައިވަންތަކަން ހަނދާން ކުރުމަށްވުރެ މި ދުވަސް ފާހަގަކުރުމުގެ މަޤްޞަދު ފުޅާ. 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 26 ވަނަ ދުވަހުގެ ހެނދުނަކީ ހުރިހާ އެންމެން ވެސް އާދައިގެ މަތިން ދުވަސް ފަށައިގެން ރަސްމީ މަސައްކަތަށް ދާން ވިސްނައިގެން ތިބި ދުވަހެއް. އެހެން ދިވެހިންނެކޭ އެއްފަދައިން ނޭޝަނަލް ޑިޒާސްޓަ މެނޭޖްމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް ހިސާން ހުސެން ވެސް ތައްޔާރުވަމުން ދިޔައީ ސިފައިންގޭގެ ވަޒީފާއަށް ދިއުމަށްޓަކާ. އެހެންނަމަވެސް ގޭގެ އެކި ތަންތަނަށް އަރަމުންދިޔަ ލޮޅުމާއެކު ކަމެއް ތަފާތުކަމުގެ އިޙްސާސް ކުރެވުނު. އެއީ އަންނަން އުޅޭ ބިރުވެރި ތޫފާނުގެ ރަނގަބީލުގެ އަޑުކަން އިޙްސާސް ނުވި ނަމަވެސް، އޮފީހަށް ވަޑައިގަތްތާ މާ ގިނަ އިރުތަކެއް ނުވަނީސް، ބަންޑާރަ ކޮށްޓާ ދިމާލުން ކަނޑުގެ ލޮނުގަނޑު އުފުލިގެން މަންޒަރު މިއަދުވެސް ކުރިމަތިން ފެންނަ މަންޒަރެއްހެން ހިސާން ސިފަކޮށްދެއްވި. މީހަކު ދުވެފަ އައިސް އޮފީސް ތެރެ ވަދެފަ ބުނި އެބަ އަރަރޭ ރާޅު. ވަރަށް ހާސްވެފަ އައިސް. ދެން އެމަ އެތާ ތިބި އެންމެން ހަމަ ނިކުމެފަ އެ ކުޑަދޮރާ ދިމާލަށް ނިކުތް އިރުގަ ހަމަ މި ބޭރު ފަޅު ތެރެއިން ހަމަ ތޮށިގަނޑު މަތިން ކަނޑު ބަންޑުން ވޭ އެތެރެއަށް. ލައިކް ހަމަ މި ބޯތައްޓެއް ހަމަ މި ގަންބާލީމަ އެތެރެއަށް ފެން އެޅޭ ގޮތަށް ހަމަ ވަރަށް ޕްރެޝަރގަ އެތެރެއަށް ބަންޑުން ވެގެން އަންނަ ތަން ފެނޭ. ދެން ހަމަ އެ ރާޅު އައި ގޮތަށް އައިސް ސިފައިންގެ ގޭޓު ތެރެއިން ވަތް މަންޒަރު އޭރުގަ ފެނުނު. އޭރުގަ ވެސް ހަމަ ސިކުނޑިއެއް ޕްރޮސެސްއެއް ނުވޭ، ހަމަ ހުއްޓިފަ ހުރި ގާތްގަނޑަކަށް އެ ދޮރު ކައިރީގަ ބަލަހައްޓަން ތިބި 10 ވަރަކަށް މީހުން ހަމަ ކިހިނެއްތޯ މި ވަނީ ނޭނގިފަ. އެއީ ދެން އަސްލު ސުނާމީ ފުރަތަމަ ހަމަ އެކްސްޕީރިއެންސް ކުރެވުނު ގޮތަކީ. މިހާ ހިސާބުން ކުރިމަތިވެފަވަނީ ކިހާ ވަރެއްގެ ކަމެއްކަން ނޭނގުނު ނަމަވެސް، ޤައުމީ ފެންވަރުގަ ބޮޑު އޮޕަރޭޝަނެއް ފެށިގެން ދިޔަ. އެ ދުވަހު މެންދުރުފަހު އިސްކަންދަރު ސްކޫލްގެ ބޭރުގަ ޑިޒާސްޓަ މެނޭޖްމަންޓް ސެންޓަރުގެ ނަން A4 ސައިޒު ޕޭޕަރުގަ ކަފައިގެން ދިޔައީ އެއީ ތާރީހަށް ވަންނަން އުޅޭ އިންގިލާބީ ފެށުމެއްކަން އެނގި ނުލައްވާ ހާލުގަ. އަޅުގަނޑަށް ދެން އިތުރު އިންސްޓްރަކްޝަނެއް އައި މި އިސްކަންދަރު ސްކޫލުގެ މިހާރު އޮޕަރޭޝަންސްގެ މަސައްކަތްތަކެއް ފެށެން އުޅޭ ކަމާ އެތަނަށް މި ނަންތަކެއް ކަފައިގެން މި ދާން. ދެން އޭރުގަ ވެސް ދެން މި އެއީ އަސްލުގަ މި އެ ޑިޒާސްޓަ މެނޭޖްމަންޓް ސެންޓަރުގެ ނަން ކަމެއް ދެން އޭރަކު އެއް ނޭނގެ. އެކަމް ދެން އެ ޕްރިންޓުކޮށް އޭތި A4 ހުސްކުރި ފޮށިގަނޑަކަށް ލައިގެން ހިނގާފަ އިސްކަންދަރު ސްކޫލަށް ދިޔަ ހަނދާން ވޭ. އޭރުގަ ދެން އެތާގަ މި އަޅުގަނޑަށް ފެނޭ އޭރުގަ ދެން ރައީސުލްޖުމްހޫރިއްޔާ އެކުލަވާލެއްވި ވަޒީރުންގެ ޓާސްކް ފޯސްގެ މެމްބަރުން ހަރަކާތްތެރިވާ މަންޒަރާ، ދެން މަޑުމަޑުން މީހުން އެތަނަށް ޖަމާވަމުންދާ މަންޒަރު ފެނޭ. ދެން އެއީ އަސްލުގެ އެންމެ ފުރަތަމައިނު އެތާ ތެރެއަށް ވަދެވުނު ހިސާބަކީ. ރާއްޖެއަށް މިހާތަނަށް ކުރިމަތިވި އެންމެ ބޮޑު ގުދުރަތީ ކާރިސާގަ ޤައުމީ ފެންވަރުގަ ޑިޒާސްޓަ މެނޭޖްމަންޓް ސެންޓަރު އުފައްދަވާ، އެތަނުގަ ކުރެވުނު މަސައްކަތްތައް ހިސާން މިއަދުވެސް ފާހަގަ ކުރައްވަނީ، އާދަޔާ ޚިލާފް އެތަން ހިތްވަރެއް ދިވެހިންގެ ކިބައިން ފެނުނު ދުވަހެއްގެ ގޮތުގަ. އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އެތައް ބަޔަކު އަތުކުރި އޮޅާލި ގޮތް މިއަދުވެސް ހަނދާނުން ފިލައިގެން ނުދޭ. އިސްކަންދަރު ސްކޫލްގަ ފެށި މަސައްކަތް މަޑުމަޑުން އަމީނިއްޔާ ސްކޫލާ ކައިރީގަ ހުރި ޓެނިސް ކޯޓުގެ އިންޑޯ ހޯލާ، އެ ސަރަހައްދުގަ ހުރި އެހެން ސްކޫލްތަކުގެ ހޯލާ ކްލާސްރޫމްތަކުގަވެސް ވަނީ ފުޅާކޮށްފަ. މި ހުރިހާ ކަމެއްގަ އަމަލީ ގޮތުން މަސައްކަތް ކުރައްވަމުން ގެންދެވިއިރު، އެންމެ ބޮޑު އަސަރެއް ކުރި ވަގުތުކޮޅެއް ކުރިމަތިވީ ރަށްރަށުގެ ހާލު ބެލުމަށް އެކި ބޯޓުތަކަށާ އެކި ބޭފުޅުން މެދުވެރިކޮށް މައުލޫމާތު ހޯދަން ފެށި ހިސާބުން. ކަމުގެ ބިރުވެރިކަމާ، ކުރިމަތިވެގެން އުޅޭ ކަމުގެ ބޮޑުކަން ތަސައްވަރު ކުރެވުނު ވަގުތުކޮޅެއް ކަމުގަ އެ ވަގުތުކޮޅު ހިސާނަށް ވެގެން ދިޔަ. އެ ފޯނު ކޯލަކީ ދުވަހަކުވެސް ހަނދާން ނެތޭނެ ފޯނު ކޯލެއް ނޫން. ދެން އެކަމަކުވެސް މި މާ ޑީޓެއިލްކޮށް އެ ހުރިހާ ރަށްރަށެއް އެހެން ހަނދާން ނުވި ކަމުގައި ވިޔަސް އަޅުގަނޑު ހަނދާނުން ދުވަހަކުވެސް ނުނެތޭ ކޯލްއަކީ ހަމަ އެ ކޮޅުފުށީން ލިބުނު އެ ކޯލް. ދެން އެ ބޭފުޅާޔަކަށެއް އޭރަކުވެސް މި ވާހަކަ ދެއްކޭ ފަދަ ހާލަތެއްގައެއް ނޫން އަސްލުގަ ހުރީކީ. ދެން އެ ހަމަ މިކޮޅަށް ފޯރުކޮށްދެވުނު މައުލޫމާތަކީ ނިޔާވެފަ ތިބި މީހުންތަކެއް ވަޅުނުލެވިފަ ތިބި ވާހަކަޔާ، އެންމެން ތިބީ ސްކޫލްގަ ކަމާ، ވާރޭ އެބަ ވެހޭ ކަމާ، ކެވޭނެ ބޮވޭނެ ގޮތެއް ނެތްކަމާ، ރަށުގެ ހުރިހާ ރައްޔިތުން ތިބީ އޮޑިދޯނި ފަހަރުގަ ކަމާ، މިވަގުތު ރަށުގެ އެއްވެސް މީހަކު ނެތްކަމާ، ވީހާވެސް އަވަހަކަށް އެހީ ފޮނުވާދޭން. ހަމަ އެ ބައި އެ ކްލިއަރލީ ދެން އޭނައަކަށް އިތުރު އެއްޗެއް ހަމަ ނުބުނެދެވޭ. ދެން އެހެންވީމަ އެހިސާބުން ދެން ކޮންމެސް ވަރަކަށް މި ހުއްޓުން ވެސް އެރި. ދެން މި އެހިސާބުން ދެން މަޑުމަޑުން އެނގިއްޖެ މި ވަރަށް ވަރަށް ބޮޑު ކަމެއް އަދި ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް މީގެ އަސަރު ކުރާވަރުގެ ބޮޑު ކަމެއް މިހާރު މިއޮތީ ކުރިމަތިވެފަކަން. އެއީ ދެން އެހިސާބުން ދެން މި ހިތަށް އެހެން ކަހަލަ އަސަރުތަކެއް މި ހަމަ ގެނުވަން ފަށައިފި. ހިތް ނުތަނަވަސްވެ، މި ދެރަވެ، އަދި ދެރަވާން ނޭނގި، ދެން ކިހިނެއްތޯ ހަދާނީ، އެކަހަލަ ބައިވަރު ހިޔާލުތަކެއް އަސްލުގަ އެ ވަގުތުކޮޅު ތެރޭގަ އައި. ރާއްޖެއަށް ސުނާމީގެ ރާޅު އެރުމާއެކު މުޅި ޤައުމުގެ މުވާސަލާތީ ގުޅުން މެދުކެނޑި، ޤައުމުގެ ހާލަތު ބެލުމަށް އެންމެ ފުރަތަމަ ދަތުރުފެށި އެއް ޓީމަކީ ދިވެހިރާއްޖޭގެ އަޑާ ޓީވީ މޯލްޑިވްސްގެ ކްރޫ. ސުނާމީގެ އަސަރު ކޮށްފާވާ މިންވަރު ބެލުމަށް ފެށި މި ދަތުރުގަ ހިމެނިވަޑައިގެން އެއްބޭފުޅަކީ ދިވެހިރާއްޖޭގެ އަޑުގެ ސީނިއާ އެގްޒެކެޓިވް މުޙައްމަދު ރަމީޒް. މި ދަތުރުގެ ހަނދާންތައް މިކަން ތަޖުރިބާކުރި ކޮންމެ މީހެއްގެ ހިތުގަ ބިންވަޅު ނެގިފާވާހެން، މިއަދުވެސް ރަމީޒްގެ ހިތުގަ މި ހަނދާންތައް ވަނީ ހަރުލާފަ. ރާއްޖޭގެ ދެކުނަށް އެންމެ ފުރަތަމަ ފެއްޓެވި ދަތުރުގަ ސުނާމީގަ އެންމެ ބޮޑު ގެއްލުންވި ރަށްރަށަށް ކުރެއްވި ޒިޔާރަތުގަ ފެނިވަޑައިގެން މަންޒަރުތަކަކީ، ހަގީގަތުގަ އެކަން ނުދެކޭ މީހަކަށް ބުނެދެވޭނެ ކަމެއް ނޫންކަން ރަމީޒް ފާހަގަކުރެއްވި. އަޅުމެންގެ ދަތުރުގަ ހަމަ ދިޔަ އަޅުމެން އައިސް މިއަމިތޯ އެހެން ރަށްރަށަށް ޖައްސަމުން ގޮސް ކޮޅުފުއްޓަށް ވެސް ދިޔަ. އަޅުމެންނަށް އެއީ ވަރަށް ކީއްހޭ ދަންނަވާނެ، ވަރަށް އެހެން ކަހަލަ ހިތަށް އުނދަގޫ އިނގޭތޯ، މި އިހްސާސްތައް ބުނެދޭން ވެސް އުނދަގޫ ކަހަލަ އިހްސާސްތަކެއް ހަގީގަތުގައި. އަޅުމެންނަށް މި ދެވުނީ ގާތްގަނޑަކަށް ސުނާމީ އެރިތާ ގާތްގަނޑަކަށް ދެ ދުވަސް ތިން ދުވަސް ފަހުން ނޫނީ ހަފްތާއެއް ވެސް ނުވަނީސް އަޅުމެންނަށް ރަށްރަށް މި ދެވުނީ. ރަށްރަށުގެ މީހުންގެ ހާލަތު، ގެދޮރު ވެއްޓިފަ ތިބި މީހުން ދެން އެކަމް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު އެއްކަމަކީ، އަޅުމެންގެ ތެރޭގަ ކޮންމެ މީހެއްގެ ވެސް އުއްމީދެއް އޮތްކަން އިނގޭތޯ. ކޮންމެ މީހެއްގެ ވެސް އުއްމީދެއް އޮތް. އަޅުގަނޑަށް މިހާރު ހަމަ ސިފަވޭ، ގާތްގަނޑަކަށް އުމުރުން 60ހާ ގާތްކޮށް ހުރި މި ވަރަށް ބުރަ މަސައްކަތުން އަޅުގަނޑަށް އޭނަ ކިޔާދިނީ އަޅުމެން ދިޔައިރު މުޅި ގެ ހަމަ މި ބިމާ ހަމަވެފަ އިނގޭތޯ. ދެން ހަމަ އެންމެ ފާރެއްވެސް ވަރަށް ގާތްގަނޑަކަށް 2 ފޫޓަށް ހުރި ތަންކޮޅެއް ފިޔަވާ އެހެން ހުރިހާ ތަނެއް ވެއްޓިފަ، ހަތަރު ކޮޓަރީގެ މި ހަމަ ގެއެއް ހަމަ އެއްކޮށް ވެއްޓިފަ. އޭނަ އިނީ މަޑުކޮށްލައިގެން ބޮލުގަ އަތް އަޅާލައިގެން އެތާ އިށީނދެލައިގެން އިނީ. ދެން އަޅުމެން ގޮސް މިބުނީ ބޭބެ ކިހިނެއްހޭ؟ ބުނި މިވަގުތު ރަނގަޅޭ. ދެން ހިނިތުންވެލުމާއެކީ ބުނި މިވަގުތު ރަނގަޅޭ. ތިމަންނަގެ އުމުރުން ގާތްގަނޑަކަށް މި 18 އަހަރުން ފެށިގެން ކުރަން ފެށި މަސައްކަތޭ މީ. ތިމަންނަކީ މަހަށްދާ މީހެކޭ. މަހަށްދާ ތިމަންނަ މި އެތައް ބުރަ މަސައްކަތެއް ކޮށްގެން އައިސް މިހާރު މިހިރީ ތިމަންނަ މި ގެއެއް އަޅާ، މި ގާތްގަނޑަކަށް މި ގެ އެޅިތާ މިވީ އަދި އަހަރެއް ދެ އަހަރެއް މިވީ. މި އިއްޔެ ނޫން، ދެން މި ދެތިން ދުވަހެއް ކުރިން އައިއިރަކު ނެތޭ ގެ، ގެ އޮތީ މި އޮތީ. ދެން އަޅުގަނޑަށް ދައްކާލި ވެއްޓިފަ ހުރި ގެ ދެން އިނގޭތޯ. ދެން ބުނި އެކަމަކު ކޮއްކޮއޭ ﷲ އޭ ދެއްވީ. އަދިވެސް ދެއްވާނީ ﷲ އޭ. މި ތިމަންނަގެ އަނެއްހެން މައްސަލައެއް ނެތޭ. ދެން އަނެއްކާ މަސައްކަތް ކުރާނީ. މިކަމުން ފެނިގެންދިޔައީ ދިވެހިންގެ ހިތުގަ އިލާހީ ރަޙްމަތާމެދު އޮތް އިތުބާރު. ހާލަތުން އަރައިގަތުމަށް އޮތް އުއްމީދާ ޔަޤީންކަން. ރަށަކަށްފަހު ރަށަކުން ފެންނަމުންދިޔަ ހިތްދަތި މަންޒަރުތައް އިއްޔެވީ ކަމެއްހެން ހަނދާން ކުރާއިރު، ސުނާމީގެ ބިރުވެރިކަމާ ކުރިމަތިލީ އެތައް ބަޔަކާވެސް މި ޓީމާ ވަނީ ބައްދަލުވެފަ. ރަށްރަށަށް ލިބިފައިވާ ޢުމްރާނީ ގެއްލުމާ، އަމިއްލަ ލޯ ކުރިމަތިން ދެކެ ފަރިތަ މީހުނާ، ދަރިންނާ، މައިންބަފައިން ވަކިވެދިޔަ ހިތި މަންޒަރު ދުށް މީހުނާ ރަމީޒްގެ ޓީމާ ވަނީ ބައްދަލުވެފަ. ވީރާނާވެ އެއްކޮށް ރަށުން މީހުން ބަދަލުކުރި ރަށްރަށް ފެނިގެން ދިޔަ. މިހާރު މީހުން ނުވެސް އުޅޭ ވީރާނާ. އެ ދުވަސްކޮޅު އަޅުމެން ދެވުނު މަޑިފުށީގެ އޭރު ހުރި އިންޖީނު ގެޔަށް ވެސް އަޅުމެން ވަނީ. ގާތްގަނޑަކަށް އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ އެ ރަށަށް ފެން ވަދެގެން ދިޔަ ދިޔައިނު އެ ރާޅުގެ އުސްމިން ނޫނިއްޔާ އެ ވަދެފަ ހުރި ކަން އަޅުމެންނަށް އެނގެނީ ރާޅު ފޮނު ހޮރަށްލާފަ ހުރި ފާރުތައް ގާތްގަނޑަކަށް 6 ފޫޓު 7 ފޫޓާ ހިސާބުގަ ރާޅު ވަދެފަ ހުރިކަން އެނގޭ. ދެން އެނގޭ ހިސާބުގަ އެހެރީ ފެނުން ފުރިފަކަން. އޭރު އެތާ ހުރި ގަޑިވެސް ހުރީ 9 ގަޑި 15 ނޫނީ 20 އަޅުގަނޑު ހީވަނީ. އޭގެ އެރި ގޮތަށް ލޮނު ޖެހިގެން ހުއްޓިފަ ހުރި ގޮތަށް ހުރީ. އިނގޭތޯ؟ އެރަށު މީހުން ވެސް ފައިބައިގެން ގޮސް ހުރީ. ދެން ޖެހިގެން އޮތް ރަށަށް ވެސް އަޅުމެން ދިޔައިން ހަމަ. މިއީ ހުސް ހިތްދަތި މަންޒަރުތައް. ހިތް ކުދިކުދިވި މަންޒަރުތައް. މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ހިތްގައިމު އެތައް ކަމެއްވެސް ދިވެހިންގެ ފުށުން އެދުވަހު ވަނީ ފެނިގެން ގޮސްފަ. ތިމާޔަށްވުރެ އަނެކުންގެ އިޙްސާސްތަކަށް ދިވެހިން އިޙްތިރާމް ކުރި ކުރުން. ތިމާ ކައިގެން ހުރިއްޔާ އަނެއްކާވެސް ކައިގެން ހުރުމަށް އެދުނު އެދުން. ތިމާގެ ތަށިން އަނެކުންގެ ތުއްތު ކުދިންނަށް ކާންދިނުމުގަ ދެއްކި ނަމޫނާ. ދެން ފެނުނު އަނެއް އުފާވެރި ކަމަކީ، މިއަދު އަޅުގަނޑުމެންގެ ކާކަމަށް ވަންޏާ، ނޫނިއްޔާ އަޅުގަނޑު ތިބޭ ތަނެއްގަ ކާކަމަށް ވަންޏާ، އެހިސާބަށް އަންނަ ކޮންމެ މީހަކީ ކާނެ މީހެއް ހުސްވަންދެން. އިނގޭތޯ؟ އެމީހަކަށް ލިބުނު އެއްޗެއް އެމީހަކު ހުސްވަންދެން އެމީހެއްގެ ގާތް މީހުން އަދި އަންނަ ކޮންމެ މީހަކަށް އަދި ކުދިން ވެސް. އަޅުގަނޑަށް ހީވާ ގޮތުގަ އޭރު ކުދިން ވެސް ވަކި މަންމަ ކާރިއަކުން މިގޭ ނޫނީ މަންމަ ނޫނީ ދައްތަ ކާރިއަކުން މިހެން އުޅޭއިރު ކާއެއްޗެއް ކާންދޭ މީހާގެ ކުދިންގެ އިނގޭތޯ؟ އެއީ ވަކި ދެން އަޅުމެން ޓެންޓުތަކުގަ މީހުން ތިބި ވަރަށް ދަތި ހާލެއްގަ ތިބި. އެހެންވީމަ ހުރިހާ އެންމެންވެސް ވަރަށް އެކުގަ ވަރަށް އެކުވެރިކަމާއެކު އުޅެމުން ދިޔަ. ސުނާމީއަށްފަހު ރާއްޖޭގެ ރަށްރަށަށް ލިބުނު ގެއްލުން ދެނެގަތުމަށް ރަސްމީކޮށް އެސެސްމެންޓް ހެދުމަށާ، އެ ހާލަތުން އަރައިގަތުމަށް ކުރެވުނު މަސައްކަތުގެ ތެރޭގަ ސުނާމީގެ އަސަރުކުރި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ދިޔުމުގެ ފުރުސަތު ލިބިވަޑައިގަތުމަކީ، ޤައުމީ މި ޚިދުމަތުގަ ކުރެވުނު ވަރަށްވެސް ތަފާތު ތަޖުރިބާއެއްކަން ހިސާން ފާހަގަކުރައްވާ. ޤައުމު ދުށް އެންމެ ބިރުވެރި ކާރިސާއަށްފަހު ރައްޔިތުން ތިބި ހާލަތު ދެނެގަތުމަށް ކުރެވުނު އެ ދަތުރުގަ ޤަބޫލުކުރަން ދަތި އެތައް ހިތްދަތި މަންޒަރުތަކެއް ވަނީ ބަލަން މަޖުބޫރުވެފަ. މުޅި އުމުރު އެއްކުރި ހުރިހާ ފައިސާއެއް އެއްކޮށްގެން އަޅާ ނިމުނު ގޭގަ ދިރިއުޅެން ފެށިތާ މާ ގިނަ ދުވަހެއްނުވެ، އެގެ ބިމާ ހަމަވެގެން ދިޔުމާ، ކުޑައިރުގެ އެތައް އުފާވެރި ހަނދާނަކާ ގުޅިފައިވި އަމިއްލަ ވަޒަން ދޫކޮށް އެހެން ރަށަކަށް ބަދަލުވާން ޖެހިފައިވާ އެތައް ބައެއް. އަމިއްލަ އާއިލާއާއެކު އަމިއްލަ ގޭގަ ދިރިއުޅެމުން ދިޔަ އެތައް އާއިލާއެއް ޓެންޓުތަކަށާ ވަގުތީ ހިޔާތަކުގަ އެތައް ދުވަހެއްގަ އުޅެން ޖެހިފައިވާ ދަތި ހާލު. ރާއްޖޭގެ ސުނާމީގަ 22,000 މީހުން ފުރަތަމަ ވަގުތީ ހިޔާތައް، މި ވާހަކަޔަކީ އެމީހުން ދިރިއުޅެމުން އައި ތަން ދޫކޮށް، އައިޑީޕީސްގެ ގޮތުގަ ރަޖިސްޓްރީ ކުރެވުނު ފުރަތަމަ އަދި 15,000ހާ މީހުން ވަގުތީ ހިޔާތަކުގަ ދިރިއުޅުން. އެހެންވީމަ މި ދަތި އުނދަގޫ ހާލަތް އެއީ މިވަގުތު އުޅެން އަދި ބަދަލުވާން ޖެހިފައިން ހާލަތް ކަމަށް ގަބޫލުކޮށް، އެ ކެތްތެރިކަމާއެކު އެ ކަޑައްތު ކުރި ވަގުތުތަކާ ދުވަސްތައް އެމީހުންގެ އާއިލާއާއެކީގަ އެއީ އަސްލުގަ މި ދިވެހިން ދައްކުވާދިން އެއްބައިވަންތަ ކަމަކީ. އެކަކު އަނެކަކަށް އެހީތެރިކަމުގެ އަތެއް ފޯރުކޮށްދީ، އޮތް އެއްޗެއް އެހެން މީހަކަށް ދީ ޝެއާކޮށް، މި ހުރިހާ ކަމެއް އަޅުގަނޑަށް ހަމަ ފެނިގެން ދިޔަ. ރާއްޖެއަށް ކުރިމަތިވި އެ ހާލަތުން އަރައިގަތުމަށް ދިވެހިން ކުރި ދަތުރުގަ އެކަކު އަނެކަކަށް ވެދިން އެހީތެރިކަމަކީ މިއަދުވެސް އެންމެ ހާއްސަ އިސްކަމެއް ދީގެން ފާހަގަކުރަން ޖެހޭ އެއްކަން. އެ ދުވަހަކީ އެކަކު އަނެކަކު ނިކަމެތިކޮށް ނުލާ، އެހީގެ އަތް ދިއްކޮށްލި ދުވަސް. ތިމާ ބޭނުންކުރަން ހުރި ތަކެތިވެސް އަނެކާޔަށްޓަކާ ދޫކޮށްލި ދުވަސް. ތިމާޔާ އެއްވެސް ގުޅުމެއް ނެތް ބީރައްޓެހިން އާއިލާޔަށް ވެގެން ދިޔަ ދުވަސް. ހާލުގަ ޖެހުނު އެތައް އާއިލާޔަކަށް ތިމާމެންގެ ހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ސުނާމީގެ ގެއްލުން ނުވާ ރަށްރަށުގެ ރައްޔިތުން ނުކުތް ދުވަސް. އެއީ ޤައުމީ ރޫހެއްގަ ދިވެހިން ދައްކުވައިދިން އާދަޔާ ޚިލާފު އަޚުވަންތަކަމުގެ ގުޅުން. ކަމާބެހޭ އިދާރާތަކުން އެންގި އެންގުންތަކަށް ފުރިހަމަޔަށް ދިވެހިން ބޯލަނބާ އެކަމުން އަރައިގަތުމަށް ގުޅިގެން މަސައްކަތް ކުރި ދުވަސް. ފާޑުކިޔުންތަކާ ނުރުހުންތެރިކަން އެއްފަރާތްކޮށް، ޤައުމީ ޖޯޝު ނެރުވި ދުވަސް. މިއީ ދިވެހިން މީގެ 20 އަހަރު ކުރިން ކުރި ތަޖުރިބާ. މިއަދު އެއްބައިވަންތަކަމުގެ މި ދުވަސް އަޅުގަނޑުމެން ފާހަގަ ކުރާއިރު ބަލަންޖެހޭ މުހިއްމު ކަންތައްތަކެއް އެބަހުރި. އުފައްދަންޖެހޭ މުހިއްމު ސުވާލުތަކެއް ހުރިއިރު، އެ ސުވާލުތަކަށް ޖަވާބުވެސް މިވަނީ ހޯދަން ޖެހިފަ. ސުނާމީއާއެކު އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ދަސްވި އެއްކަމަކީ، ކާރިސާތަކަށް އަޅުގަނޑުމެން ތައްޔާރުވާން ޖެހޭ މިންވަރު. ސުނާމީ ފަދަ ގުދުރަތީ ކާރިސާތަކަށް އަޅުގަނޑުމެންގެ ޤައުމު ކިހާވަރަކަށް ތައްޔާރު ވެވިއްޖެތޯ، މިއީ މިއަދު އުފައްދަން ޖެހޭ ސުވާލެއް. ސުނާމީ ނޫންނަމަވެސް، އެކި ކާރިސާތައް ދަނީ އަހަރުން އަހަރަށް އިތުރުވަމުން. މި ހުރިހާ ހާލަތެއްގަ އެ ނުރައްކާތަކުން ސަލާމަތްވެ ތިބުމަށް ދުރާލާ އެޅެންހުރި ފިޔަވަޅުތަކާ، ކަމެއް ދިމާވުމުން އަޅަން ޖެހޭ ފިޔަވަޅުތަކާ، ހޯދަންޖެހޭ ވަސީލަތްތައް ހުރި މިންވަރާ، މިފަދަ ކަމެއްގަ އިންސާނީ ވަސީލަތް ބޭނުން ކުރާނެ ގޮތުގެ ޕްލޭންތައް ހެދިފަ ހުންނަން ޖެހޭ. ކުރިން ހެދިފަ މި އޮތް ނެޝަނަލް އެމަޖެންސީ އޮޕަރޭޝަންސް ޕްލޭން އަލުން މި ރިވައިސްކޮށް، މި ޕްލޭންއާ އެކީގަ މުއައްސަސާތަކުގެ ދައުރު މިއަށްވުރެ ބޮޑަށް ފުޅާކޮށް، މި ހުރިހާ މުއައްސަސާތަކެއް ހިމެނޭހެން ގައުމީ ފެންވަރުގެ އެކްސަސައިޒެއް، HADR އެކްސަސައިޒެއް މި ބޭއްވޭތޯ އެބަ މަސައްކަތް ކުރަން. މުޅި ޤައުމަށް ލޮޅުން އަރާފަދަ ކާރިސީ ހާލަތެއް މެދުވެރިވެދާނެ ކަމަށް ތައްޔާރުވާން ޖެހޭ. މުއައްސަސާތަކުގެ މެދުގަ ހަރުދަނާ ގުޅުމެއް އުފައްދަން ޖެހޭ. ކާރިސާތަކުން ދުރާލާ ރައްކާތެރިވުމަށް ނޭޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީއާ ޤާނޫނުން މަތިކޮށްފައިވާ ޒިންމާ އަދާކުރުމުގެ ޖާގަ ފަހިކޮށްދޭން ޖެހޭ. ދުރާލާ ރައްކާތެރިކަމަށް އިސްކަން ދިނުމަށް ކުރެވޭނެ ކަންކަން ދެނެގަނެ، ފިޔަވަޅު އެޅޭނެ ނިޒާމެއް މުއައްސަސާތަކުގެ މެދުގަ ޤާއިމް ކުރަން ޖެހޭ. އާއްމުން ހޭލުންތެރިކުރުމަށް ކުރާ މަސައްކަތްތައް ފުޅާކޮށް، ގުދުރަތީ ކާރިސާތަކާ، މީހުންގެ ފަރާތުން ކުރިމަތިވެދާ އަލިފާނުގެ ހާދިސާތައް ފަދަ ކަންކަން މަދުކުރުމަށާ، އެފަދަ ކަމެއް މެދުވެރިވުމުން އަމަލު ކުރާނެ ގޮތް ރައްޔިތުންނަށް ސާފުވާން ޖެހޭ. މިހާރު މި ސުނާމީއަށްފަހު 20 އަހަރު ވެގެން ދިޔަ އިރުގަ ދެން ކޮބާތޯ ދިވެހިރާއްޖޭން މި ކުރެވުނު ކަމަކީ، މީ އެންމެ ބޮޑު ސުވާލަކީ. މިހާތަނަށް ދެން ކުރެވިފަ މިއޮތީ ކޮން ކަމެއްހޭ؟ ދެން ސުނާމީއެއް އަރާފި. އެހެން މި 20 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު އެންމެ ބޮޑު މަސައްކަތަކީ މިހާރު މިއަދު މިއޮތީ މި ޑިޒާސްޓަރ މެނޭޖްމަންޓް އިސްތިރާޖެއް. އެއީ މި 2024އިން 2030އާ ހަމަޔަށް އެކުލަވާލެވި މި ދިވެހި ސަރުކާރުން އޭތި ފާސްކުރައްވާފަ. މި އިސްތިރާޖުގަ ހަތް އަސާސެއް އެބަ ކަނޑައަޅާ، ރައްކާތެރިކަން އިތުރުކުރުމަށްޓަކާ ކުރަންޖެހޭ ލަނޑުދަނޑިތަކެއް އަޅުގަނޑުމެން ހާސިލް ކުރަންޖެހޭ 2030 ވަނަ އަހަރާ ހަމަޔަށް. މީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރަށް ބޮޑު މަސައްކަތެއް. މި މަސައްކަތް ކުރެވެން މި އަންނަނީ ކާރިސާތަކުން ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ އަސާސްތައް ހުރިހާ ގުޅިގެން މަސައްކަތްކުރާ މުއައްސަސާތަކުގެ މަސައްކަތްތަކުގެ ތެރެއަށް މެއިންސްޓްރީމް ކުރެވިގެން. އެހެންމަ ކުރިއަށް އޮތް އަމާޒަކީ މި ކުރިއަށް މިއޮތް އަހަރުތަކުގެ ތެރޭގަ ކޮންމެ ދާއިރާއަކަށްވެސް މި ހުރި މި މަސައްކަތްތަކުގެ ތެރެއަށް ކާރިސާތަކުން ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ މި މަފްހޫމް މި މެއިންސްޓްރީމް ކުރެވިގެން ދިޔުން. އޭރަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން މި ދާން ބޭނުންވާ މި ގޯލްއާ ހަމަޔަށް ވާސިލްވާން ހަމަ މި ފަސޭހަވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މި ހުރިހާ ކަމަކާ އެކުވެސް ކާރިސާތަކުގެ ދަނޑިވަޅުގަ ލީޑު ކުރައްވަނީ ޤާބިލް ތަޖުރިބާޔާ އެކަމުގެ ޢިލްމު ލިބިވަޑައިގެންފާވާ ބޭފުޅުންކަން ވެސް ކަށަވަރު ކުރަންޖެހޭ. އަދި ކާރިސީ ހާލަތްތަކުގަ ލީޑަރޝިޕްގެ ފުރިހަމަ ކޮމާންޑް އެންޑް ކޮންޓްރޯލް ޤާއިމްވެފަ އޮންނަން ޖެހޭވަރަށް ކަންކަން ތަރުތީބުވެފަ ވޭތޯ ޔަގީން ކުރަންޖެހޭ. ރަށްރަށުގެ ކައުންސިލްތަކަށް ރައްޔިތުންނަށް ފުރަތަމަ އެހީ ފޯރުކޮށްދިނުމަށާ، އިދާރާތަކުން އެހީ ހޯދާ ޢަމަލު ކުރަން ޖެހޭ ގޮތް ފަހުމުވާން ޖެހޭ. އަޅުމެން އަބަދުވެސް މިހާރު އޭރުވެސް ދައްކަމުން އަންނަ ވާހަކަ އަޅުމެން ގުޅުން ހީނަރު ވެއްޖެ، މިހާރު އެކަކު އަނެކަކާ ދުރު ވެއްޖެ، އާއިލާތައް ދުރު ވެއްޖެ، މިހާރު މި ދެމަފިރިން ދެމަފިރިން ވަކިން ކުދިން ގޮވައިގެން ތަންތަނަށް ގޮވައިގެން ދޭ. އޭތޭ ދެން ހަގީގަތަކީ އެއީ. އެހެންނަސް މިހެން ދިމާވާ ކޮންމެ ބޮޑު ކަމެއްގަ އަޅުމެންނަށް މި ފެނިގެންދާ އެކުވެރިކަމަކީ ހަމަ ގައިމުވެސް އަޅުމެންނަށް އޭގެ އެންމެ އުފާވެރިކަން ލިބޭ ކަންތައް. އޭރުގެ ގުޅުންތަކުގަސް އަޅުގަނޑަށް މި ދަންނަވާލެވުނުހެން މި އަޅުމެންގެ އެކުވެރިކަން އޭރުގަ އޮތީ މި ދެންނެވިހެން އަޅުގަނޑުގެ މިއަދު އަޅުގަނޑު މެންދުރު މި ކަނީއޭ ކާއިރުގަ އަޅުގަނޑު ގާތު ހުރި އެއްޗަކުން ދެން ކާކުތޯ ކާނެ، ކާކަށްތޯ ކާންދެވޭނެ. އިނގޭތޯ ކޮން ކުއްޖެއްތޯ މިތާ އުޅެނީ. ރަށްރަށުން އަޅުގަނޑަށް ފެނުނު މަންޒަރަކީ އެއީ. ހަމަ މި އަނެއްކާ މި ޓެންޓުތަކުގަ މީހުން ދިރިއުޅެމުން ދިޔަ. އެހެންވީމަ ކެއްކުމުގެ ކަންތައްތައް ވެސް ހަމަ މި ކައްކަން އުދާއިރުގަ އެ ހިސާބުގަނޑު ހުރިހާ އެންމެން ވެގެން މަސައްކަތް ކުރަނީ. އިނގޭތޯ؟ ސުނާމީ އަރައިގެން އަޅުގަނޑުމެން ދައްކާދިން އެއްބައިވަންތަކަން. އެ އެއްބައިވަންތަ ކަމަކީ އެންމެ ބައެއް، އެންމެ މި މުއައްސަސާއެއް، އެންމެ އޮފީހެއްގެ މަސައްކަތެއް ނޫން. އެ މަސައްކަތުގަ ރާއްޖޭގެ ހުރިހާ ފަރާތްތައް، ހުރިހާ ފަރުދުން އަދި އޭރުގަ ތިބި ހަމަ ބޭރުގެ ފަރާތްތައް ވެސް މި ފުރިހަމަ މި އެއްބާރުލުން ލިބިގެން ދިޔަ މަސައްކަތެއް. ރަށްރަށަށް ސުނާމީއާއެކީގަ އެރި ކުނި ސާފުކުރަން ކަމުގައި ވިޔަސް، މި ގެދޮރު ވެއްޓިފަ އޮތް ތަންތަން އަލުން ސާފުކޮށް ގާކުނޑި ނެގުމުގެ މަސައްކަތް ކަމުގައި ވިޔަސް، މީހުންނަށް ވަގުތީ ހިޔާ ހަދާދިން ދޭން ކުރި މަސައްކަތް ކަމުގައި ވިޔަސް، އަދި މީހުންނަށް އެހީގެ ތަކެތި ބެހުމަށް ކުރެވުނު މަސައްކަތްތައް ކަމުގައި ވިޔަސް، އަދި މި މިނޫން ވެސް ގޮތްގޮތަށް މި ހަލާކު ނުވާ ގެތަކަށް، ހަލާކުވި ގެތަކުގެ މީހުން ބަދަލުކޮށް ބެލެހެއްޓުމުގެ މަސައްކަތުގަ ކަމުގައި ވިޔަސް، ކޮންމެ ބައެއްގެ ވެސް ބޮޑު ހިއްސާއެއް އޮތް ކަމެއް. އަދި މާލޭގެ ރައްޔިތުން ވެސް ހަމަ އޭގަ ބައިވެރިވެ، އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ކުރެވުނު ބޮޑު ބޮޑު އޮޕަރޭޝަނެއް އެތައް އަހަރަކަށް ދެމިގެން ދިޔަ. އެހެން އެދުވަހު ދައްކުވާދިން އެއްބައިވަންތަކަމާ އަހުވަންތަކަން އަދި ރެސްޕޮންސް އިދާރާތަކުން ކުރި ބުރަ މަސައްކަތް އެއީ ހަނދާނުން ފޮހެލެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން އަބަދުވެސް އެކަން ހަނދާން އެބަޖެހޭ ކުރަން މިހާރުވެސް. އަޅުގަނޑުމެން މީގެ 20 އަހަރު ކުރިން ދެކުނު އޭޝިޔާގެ ޤައުމުތަކަށް ކުރިމަތިވި އެންމެ ބޮޑު އެއް ކާރިސާއެއް މިއަދު މިވަނީ އަރައިގަނެވިފަ. ދިވެހިން އެދުވަހު ދެއްކި އެއްބައިވަންތަކަމުގެ ނަމޫނާގެ ވާހަކަ މިއަދު އަޅުގަނޑުމެން ދައްކަނީ، އެފަދަ އަޚުވަންތަ ގުޅުމެއް ޤައުމަށް ދިމާވެފައިވާ އެހެން މައްސަލަތަކުން އަރައިގަތުމުގަވެސް އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ކިބައިން ފެންނާނެ ކަމުގެ އުއްމީދާއެކު. މާޒީން އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ދިވެހިންގެ ރީތި އާދަކާދަ ދިރުވާ އާލާކުރުމުގެ އުއްމީދުގަ. އަނެކާގެ ހައްގުގަ އެދުވަހު ހޭދަކުރަން ކެރުނު ފަދައިން މިއަދުވެސް އެގޮތުގަ ދެމި ތިބުމަށް އަޅުގަނޑުމެން ކުރާ އުއްމީދުގަ. މުޖުތަމަޢު ތެރޭގަ ތިބި ނިކަމެތި އާއިލާތަކަށްޓަކާ އަޅުގަނޑުމެންގެ މުން ހުޅުވާލާނެ ކަމުގެ އުއްމީދުގަ. ޤައުމީ ރޫޙު އާލާކޮށް، ޤައުމަށް ދިމާވެފައިވާ ކަންކުރާނެ ކަމުގެ އުއްމީދާއެކު. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންނަށް ނުވާނެ ކަމެއް ވެއްޖެ ކަމުގަ ވަންޏާމު.